จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ในช่วงนี้ อาตมาภาพเองนั้นก็รู้สึกว่าจะมีลูกน้องพญามารเข้ามาทดสอบบารมีบ่อยครั้ง ทำหื้อต้องมีก๋านลำดับลำดา ต่อสู้กับลูกน้องพญามาร โดยอาวุธคือขันตีธรรม บ่ว่าเรื่องใดเรื่องนึ่งตี้เข้ามา มันก็ทำหื้ออาตมาภาพนั้นมีความเข้มแข็งขึ้น อย่างเช่นวันนี้เนี่ย อาตมาภาพก็ปาพระสงฆ์สามเณรได้ไปเที่ยวในสวนธรรม แล้วก็บอกว่าหื้อทำงานเฉพาะครึ่งวันเจ๊า เพราะว่าถ้าต๋อนบ่ายนี่อากาศมันจักร้อน อาตมาภาพก็มีเอาน้ำส้มน้ำหวาน แล้วก็เครื่องดื่มเอามาถวายพระสงฆ์องค์สามเณร แต่ว่าก็มีเหตุก๋ารณ์ตี้มันบ่ได้คาดคิด มันก็เกิดขึ้นในขณะตี้อาตมาภาพเข้ามาอู้เรื่องอาก๋านตี้จะรื้อถอนก๋ำแปงแก้วอุโบสถ เพื่อจะเตรียมงานฝังลูกนิมิตอยู่นั้น ตังสามเณรก็ได้ใจ๊กำว่าวิ่งมาบอกแกเนาะว่า มีสามเณรองค์นึ่งเป๋นลมแดด แล้วก็มีอาก๋านชัก ศรัทธาญาติโยมตังหลาย ในขณะนั้นก็มีอาตมาภาพ มีตังแม่หลวง ตังผู้ช่วยแพทย์ตำบล ก่ำลังอู้งานกั๋นอยู่ ก็เลยรีบไปดู เมื่อเขาวิ่งมาบอก อาตมาภาพก็วิ่งไปผ่อเนาะ อาตมาภาพก็วิ่งไปดูอาก๋านของสามเณร ในขณะนั้นเนี่ย ก็ได้มีก๋านปฐมพยาบาลเบื้องต้น ปฐมพยาบาลเบื้องต้นเรียบร้อยแล้วก็นำส่งโรงพยาบาล อาตมาภาพก็เมื่ออู้ก๋านงานเรียบร้อยก็บอกหื้ออัครวุฒิโชเฟอร์ขึ้นมาวัด เอารถออก แล้วก็ไปโรงพยาบาลป่าซางทันที ต๋อนนั้นก็ยังเข้าดูอาก๋านสามเณรบ่ได้เตื้อ เพราะว่าอยู่ในห้องฉุกเฉินนะ แล้วก็สอบถามท่านอาจ๋ารย์พระศิลป์ ว่าอาก๋านสามเณรเป๋นเยี่ยงไรอีก ท่านพระศิลป์ก็บอกว่าต๋อนนี้หมอเปิ้นมาตรวจเบื้องต้น อาก๋านของสามเณรนั้นเนี่ย เปิ้นก็ดูอาก๋านในเรื่องของอาก๋านจักเป๋นหลัก แล้วก็สอบถามเณรก็บ่ฮู้ใต้ฮู้เหนือหยังสักอย่าง ลืมแม้กระทั่งว่า เปิ้นถามว่าก่อนเณรตี้จะเป๋นลมเนี่ย เณรทำอะหยัง มันก็ลืมไปหมด ศรัทธา บ่ฮู้ว่าทำอะหยัง หมอเปิ้นก็เลยหื้อนอนดูอาก๋าน อาตมาภาพทีแรกว่าคืนเนี้ย ถ้าหากว่า บ่มีใผก็คงจะเป๋นอาตมาภาพและนอนเฝ้าเณร แล้วก็มีพยาบาลท่านนึ่งบอกว่า มันบ่สะดวกเนาะ เพราะว่ามันอยู่ในห้องรวม พยาบาลบอกว่าเดี๋ยวพยาบาลจะจ้วยดูสามเณรหื้อ แล้วพรุ่งนี้ท่านก้อยมาแถมใหม่ อาตมาภาพก็บอกว่า ถ้าหากว่าปอมีห้องตี้เป๋นห้องพิเศษ อาตมาภาพก็จะขอย้ายเณรเข้าไปในห้องพิเศษ เพื่อที่จะได้ดูแลได้อย่างใกล้ชิด แต่ว่าสามเณรนั้นเป๋นคนบนพื้นที่สูง ศรัทธาญาติโยม ก๋านเข้าห้องพิเศษก็ต้องจ่ายเอง อาตมาภาพว่าบ่เป๋นหยัง อาตมาภาพจะจ่ายเอง เพื่อตี้จะหื้อสามเณรนั้นได้พักผ่อนจ๋ำวัด หื้อร่างก๋ายมันแข็งแรง แล้วก็จะสัปปายะต่อทั้งผู้เฝ้าไข้ อาจจะเป๋นอาตมาภาพนี่ละ หรือว่าแต่สามเณรตี้จะผลัดเปลี่ยนหมุนเวียนกั๋น ก็จะสัปปายะขึ้น ดังนั้นอาตมาภาพก็เลยรีบกลับมาเพื่อที่จะมาเอารายการมาอู้จ๋ากับบรรดาศรัทธาญาติโยม แล้วก็เป๋นอุทาหรณ์ เพราะสามเณรบอกหื้ออาตมาภาพว่า ในขณะตี้ทำงานเนี่ย ก็คือเผี้ยวถางทำงานนี่อากาศมันร้อน แล้วก็กลับเข้ามาพักปื๊นเก๊าลำไย ศรัทธาญาติโยม แล้วก็ฉันน้ำโค้กกั๋นเนาะ ฉันน้ำโค้ก ซึ่งก็มีอยู่สามขวดกับสามเณรตึงหมดตึงมวล 10 ป๋ายนี่เนาะ อาตมาภาพก็เอาละไว้หั้น แต่ว่าเณรเปิ้นน่ะ ฉันน้ำโค้กแล้วฉันแบบรวดเร็วก็คือ บึก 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 หมด บึก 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 หมดเนี่ย หมายความว่ากิ๋นรวดเดียว รวดเดียว รวดเดียวเนี่ย ติดต่อกั๋นสองถึงสามแก้ว ศรัทธาญาติโยม ร่างก๋ายมันปรับอุณหภูมิบ่ตันนะ ในขณะตี้นั่งไปนั่งมานั้นเกิดอาก๋านชักเกร็ง อาตมาภาพไปผ่อนี่มันบ่ใจ้ว่าเป๋นลมเลยนะ เกิดอาก๋านชักเกร็งเนี่ย แก่นต๋านี่เป๋นต๋าโมกผ่ออาตมาภาพ ผู้ช่วยผู้ใหญ่บ้านบอกว่า ตุ๊ปี้ ผีเข้าเณรก่ายนะ อาตมาภาพบอกว่าบ่เข้า เดี๋ยวถ้าผีเข้าเณรจะปาไปหาหลวงพ่อปาฮกฟ้าปู้นนี่ ครูบาอาจ๋ารย์อาตมาภาพหรอก แต่ลักษณะแล้วดูมีน้ำลายฟูมอยู่ตี้ปากเล็กน้อย บ่ได้ไหลขนาดฟูมฟะฟูมฝาย ก็เลยมีก๋านปฐมพยาบาล แล้วก็เรียกรถฉุกเฉินจากองค์การบริหารส่วนตำบลน้ำดิบเนี่ย เข้ามาเพื่อตี้จะเอาเณรไปส่งโรงพยาบาลหื้อไวตี้สุดเนาะ ก็ใจ๊เวลาประมาณ 15 นาที 20 นาที เณรก็ไปเถิงโรงพยาบาล อาตมาภาพก็บอกว่า โอ้ กะนี่ จะไปกิ๋นอะหยังตี้มันเวยล้ำไป ศรัทธาญาติโยมตังหลาย เวลาเฮาร้อน เฮาอยากขนาดไหนก็ต๋ามนะ เฮาก้อยๆ จีบ ก้อยๆ กิ๋นเอา เนี่ย อุทาหรณ์นะ อาตมาภาพก็บอกหื้อสามเณรตังหลายว่า บางทีบางครั้งเฮาบ่คาดคิดเนาะว่า เหตุก๋ารณ์จาเอี้ยมันจะเกิดขึ้น มันเกิดจากก๋านตี้เฮาบ่ได้มองว่ามันเป๋นเหตุผลสำคัญ แต่มันก็ทำหื้อเณรเกิดอาก๋านชักเกร็ง ต๋อนเนี้ยเณรก็ยังอยู่ตี้โรงพยาบาล แล้วพรุ่งนี้เจ๊าอาตมาภาพก็หลังจากตี้ฉันเจ๊าอะหยังเรียบร้อย ก็จะเดินทางไปตี้โรงพยาบาลป่าซางในภาคเจ๊า ก็จะปาสามเณรนึ่งรูปเพื่อตี้จะไปอยู่ดูแลเนาะ และต๋อนภาคบ่าย อาตมามีศาสนกิจ อาตมาภาพมีศาสนกิจอยู่ ก็จะกลับมาปฏิบัติศาสนกิจ เรียบร้อยแล้วก็เดินทางไปตี้โรงพยาบาลป่าซาง เพื่อตี้จะสอบถามอาก๋านแล้วว่าจะสามารถเข้าห้องพิเศษได้ก่อ หลวงพ่อท่านพระครูสุนทรปัญญารัตน์บอกว่าพาดพิงเด้อนะ บ่มีใผเป๋นตี้ปึ้งสำหรับลูกศิษย์ลูกหาเต้าหลวงป้อละ ถ้าเรื่องอย่างนี้นี่นะ ดังนั้น ศรัทธาญาติโยม อาตมาภาพก็เลยอู้เอามายกมาเป๋นอุทาหรณ์หื้อเฮาต้านตังหลาย บอกลูกบอกหลาน บอกคนใกล้ชิดว่า บางสิ่งบางอย่างบ่จ๋ำเป๋นต้องว่าเฒ่าชะแร แก่ชรา อายุนัก บางคนบอกว่า อี่แม่เฒ่าแล้วจะไปกิ๋นข้าวเวย มันจะแก๊น คนหนุ่มก็แก๊น เณรอาตมาภาพอายุ 15 เนี่ยแต๊ ศรัทธาญาติโยมเนี่ย โอ้ ก็เลยว่าโจคดีอย่างนึ่งคือมันบ่เป๋นนักไปกว่านั้น เพราะอาตมาภาพเกยได้ยินข่าวนะ ว่ามีตุ๊เจ้าไปบิณฑบาตเนี่ย เป๋นตุ๊ลุงและอายุเปิ้นนักแล้ว แล้วก็อากาศมันร้อน ตุ๊ลุงเปิ้นก็บอกว่าวันนี้ใจ๋บ่ดี ก็เลยขอตั๋วกลับมาวัดก่อน นี่นะ กลับมาวัดแล้ว เปิ้นเปิดน้ำเย็นกิ๋น บึกบึกบึก ได้สักกำนึ่ง ตากหงาย ตากหงาย คนตังหลายก็เคาะ ตุ๊ลุงเป๋นอะหยังนี่ ก็เข้าไปผ่อ เผื่อรถโฮงยารถอะหยังมา มีแล้ว มรณภาพไปแล้ว ต๋ายไปเหียแล้ว เออ ก็ถือว่า บ่าเดี่ยวนี้มันก็มีหลากหลายสิ่งอย่างตี้ทำหื้อเฮานั้นจะต้องมาพินิจพิจารณาร่างก๋ายของเฮาเนี่ย บางทีบางครั้งเนาะ เฮาจะไปหักโหม แต่อาตมาภาพมา หลายๆ คนบอกว่า ต้านใจ๊เณรนักล้ำไปก็บ่ใจ๊ เณรวัดโบสถ์น้ำดิบมันเมินออกเยียะก๋านเนาะ แต่ว่าอาตมาภาพก็เกรงว่า เออ ใก้ตี้จะตอดกฐินตานละ ก็บ่ได้เผี้ยวอย่างนัก ก็คือเผี้ยวฮาวฮั้วของสวนหั้นบ่ดาย มันอุก ก็กั๋วว่ามันจะเป๋นตี้ซ่องสุมของยุงลายเนาะ ก็กั๋วจะเป๋นโรคภัยไข้เจ็บ ก็ปาเณรไปเผี้ยว ทั้งนี้ทั้งนั้นก็ดูแลสุขภาพกั๋นเน่อ ศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ บ่ว่าหนุ่มบ่ว่าเฒ่า ก็ต้องดูแลสุขภาพ สุขภาพนั้นสำคัญ ในเซเว่นบ่มีขายนะ สุขภาพดีเนี่ย มันขึ้นอยู่กับตั๋วของเราเองเท่านั้นเนาะ อันนี้ก็เป๋นอุทาหรณ์ วันนี้ทั้งวันอาตมาภาพอยู่ตี้โรงพยาบาลป่าซาง ไปมาไปมาเนี่ย นี่ก็ทีแรกว่าจะนอนเฝ้า แต่ว่าพยาบาลเปิ้นก็ถ้าจะหันใจ๋เนาะ เออ หันเป๋นตุ๊เจ้าเหลืองเอิมเซิม แล้วไปนอนเฝ้าห้องรวมเอี่ย เปิ้นก็เลยจะเฝ้าหื้อคืนนี้ แล้วก็ถ้าหากว่าคืนนี้สามเณรบ่มีอาการชักเกร็งแถม พรุ่งนี้ก็อาจจะพิจารณาเพื่อที่จะเอาไปเข้าห้องพิเศษ แต่อาตมาภาพก็จะต้องจ่ายเอง พยาบาลก็ย้ำว่าต้านจ่ายเองแม่นก่อเจ้า อาตมาภาพจ่ายเอง เปิ้นก็บอกว่าถ้าจ่ายเองมันก็จะเสี้ยงนักหน้อย อาตมาภาพก็ว่าบ่เป๋นหยัง เฮาก็เหมือนป้อ เฮาก็เหมือนแม่เขาเนี่ย เขาก็เหมือนลูกเฮาเนาะ เฮาก็ใค่หื้อลูกเฮาหายเวยๆ แล้วก็บ่อยากหื้อเขาอยู่โรงพยาบาลคนเดียวเนี่ย เออ แต่อาตมาภาพก็บ่สามารถตี้จะพักค้างอ้างแรมตวยเขาได้ เพราะว่าเหตุด้วยบ่สัปปายะหลายอย่าง แต่ถ้าพรุ่งนี้ แต่ถ้าหากว่าสามารถเอาเข้าห้องพิเศษได้ก็จะไปนอนดูอาการเนาะ จะไปนอนดูอาการเปื้อเป๋นขวัญและก๋ำลังใจ๋หื้อกับลูกพระลูกเณร อันเนี้ยก็ฮ้องว่าอยู่ตวยกั๋นก็ฮักกั๋นเหมือนลูกเหมือนเต้าเนาะ เออ อาตมาภาพก็มีลูกนักหลานหลาย กู้วันนี้นะ เจ็บเป๋นเย็นอุ่นก็ต้องฮักษากั๋นไป อันนี้ก็เอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง เปื้อเป๋นอุทาหรณ์ประก๋านนึ่ง แล้วก็เปื้อหื้อเฮาต้านตังหลายนั้น ได้เอาไปอู้ไปจ๋าบอกกล่าวหื้อลูกหลานก็ดี คนฮู้จักก็ดีว่า ถ้ามีอาการร้อนใจ๋บ่ดีจะไปฟั่งกิ๋นน้ำเย็นเตื้อ หื้อนั่งพักหื้อมันหายคลายร้อนเหียก่อนเนาะ แล้วหลังจากนั้นหื้อก้อยๆ จีบน้ำอุณหภูมิปกติ ก้อยๆ จีบไป เออ ถ้ามันใจ๋ดีแล้วบ่ ใจ๋บ่สั่นบ่ไหวแล้วกะนี้ ก็ก้อยจีบน้ำหวานตวยก้นก็ได้ ก็บ่มีปัญหา อันนี้ก็เอามาอู้มาจ๋าหื้อต้านตังหลายได้ฟังกั๋น ในช่วงต้นรายการ แล้ววันนี้อาตมาภาพจะเอาเรื่องราวอะไรมาอู้หื้อศรัทธาญาติโยมได้ฟัง พอดีว่าอาตมาภาพไปปะ เปิ้นฮ้องว่าคำกลอนสอนใจ๋อยู่บทนึ่ง ศรัทธาญาติโยม เออ หันว่ามันดีตี้จะเอามาบอกต่อ ก็เลยจะเอามาบอกต่อหื้อศรัทธาว่า คนเก่งปกครองแต่ไร้ธรรมก็ต่ำศักดิ์ คนเก่งกิจการงานนักแต่ไร้มิตรก็ผิดวิถี คนเก่งปรัชญาหัวมันดีแต่ไร้ศีลก็อย่ายินดี คนเก่งวจี อู้จ๋าปากนักเหมือนอาตมาภาพ แต่ไร้หลักจักเสียความ มันเป๋นจาใดศรัทธาญาติโยม เก่งปกครองแต่ไร้ธรรมก็ต่ำศักดิ์ ในหลวงรัชกาลตี้ 9 ของเฮาเนี่ย ถือหลักทศพิธราชธรรม 10 ข้อในก๋านปกครอง แล้วในหลวงรัชกาลตี้ 10 เปิ้นก็ถือหลักเดียวกับอย่างป้อเปิ้นนี่ละ เหมือนรัชกาลตี้ 9 นี่แหละ มาเป๋นหลักในก๋านปกครอง เปิ้นฮ้องว่าหลักธรรม ส่วนศรัทธาเฮาเอาหลักอะหยังมาในก๋านดูแลครอบครัว ดูแลลูกน้องป้องป๋าย ก็คือหลักพรหมวิหารเจ้าตังสี่ เมตตา กรุณา มุทิตา อุเบกขา ส่วนตุ๊เจ้าเฮาใจ๊หลักอะหยังในก๋านมาปกครอง นั่นก็คือหลักสัปปุริสธรรมเจ็ด แล้วแต่ว่าคนเฮาจะถือหลักอะหยัง แต่ขอหื้อมีธรรมะประจ๋ำใจ๋ไว้เต๊อะ คนเฮาถ้าหากว่าเป๋นเจ้าคนนายคน อย่างตี้กำบ่าเก่าคนเฒ่าเปิ้นจ้างปั่นปอนนั่นน่ะ ถ้าเฮาเป๋นเจ้าคนนายคน แต่ว่าเราไม่มีธรรมประจ๋ำหลักประจ๋ำจิตประจ๋ำใจ๋ เปิ้นฮ้องว่าต่ำศักดิ์ กำว่าต่ำศักดิ์นี่หมายถึงอะหยัง หมายถึงว่าเขาบ่ได้นับหน้าถือต๋านะ ตี้เขาไหว้เฮา ตี้เขาอู้จ๋าม่วนกับเฮา เพราะว่ายศตี้เฮามีอยู่เต้าอั้นนะ กำว่าหัวหน้ากา หรือว่ากำว่าคุณกา อย่า กำว่าท่านกาอี้ บ่าก้องบ่มียศ บ่มีคุณ บ่มีท่านแล้วเป๋นใผ ก็เป๋นอี่ป้อนั้น เป๋นอี่แม่นี้ เออ เขาตึงสะบัดใส่อย่างเดียวเต้านั้น แต่ถ้าหากว่าเราเป๋นนักปกครองตี้มีธรรมอยู่ในใจ๋นะ ถึงแม้ว่าเราจะเกษียณ เฮาจะบ่ทำงานอยู่หั้นละ เขาก็จะนับถือเฮาเป๋นคุณเป๋นท่าน นับถือเฮาเป๋นคนตี้ โอ้ เขาหื้อความเคารพนับถือ ศรัทธาญาติโยมต้านสาธุชน ฉะนั้นคนเราเนี่ย ก๋านเป๋นนักปกครอง ปกครองดี แต่บ่มีธรรมก็ต่ำศักดิ์เหมือนกั๋นเน่อ ถ้าป๊นออกไปแล้วหัวโขนนั้นหลุดออกบ่าไปแล้วก็ เออ กั๋นเนี่ยยี่เขี้ยวใผก็บ่สนใจ๋ละ ฮ้องโอดฮ้องโอยใผก็บ่สนใจ๋ละ ใค่อยากกิ๋นข้าว ใค่อยากกิ๋นน้ำก็ต้องได้ไปทำเองละ แต่ถ้าเฮามีคุณธรรมเนี่ย โอ้ เฮามาสังเกตเต๊อะ เวลาเจ้านายของเฮาเปิ้นปลดเกษียณไป 5 ปี๋ 10 ปี๋แล้ว เดือนจีปี๋ใหม่เฮาก็ยังระลึกกึ๊ดเติงหาไปแอ่วหาเปิ้นอยู่ อย่า เพราะว่าอย่างเปิ้นมีธรรมประจ๋ำหลักเอามาปกครอง เปิ้นก็เลยมีศักดิ์ตี้สูง ด้วยความว่าเป๋นนักปกครองตี้ดี อันเนี้ย ประก๋านแรก เพราะว่าเก่งปกครองแต่ไร้ธรรมก็ต่ำศักดิ์ ประก๋านตี้สอง เก่งกิจการนักแต่ไร้มิตรผิดวิถี ทำงานเก่งนะอย่างนี้เลย แต่ว่าบ่มีบริวารญาติมิตรเข้าจ้วยเกื้อกูลนี่ต๋ายอย่างเดียวนะ ต๋าย อย่างนักฟุตบอลนะ ถ้าเลี้ยงไปคนเดียวนี่นะ บ่มีใผจ้วยต๋าย ฉะนั้นคนเราเนี่ย ก๋านจะเป๋นคนตี้เก่งเนี่ย บ่ใจ้ว่าเป๋นวันแมนโชว์ได้ เฮาต้องมีเป๋นกรุ๊ปเป๋นทีม อย่างอาตมาภาพนี่ก็ต้องมีพระสงฆ์องค์เณรเข้าจ้วย เออ จะเก่งได้เนี่ยนะ มีพระสงฆ์องค์เณรเข้าจ้วย เนาะ ถ้าพระสงฆ์องค์เณรบ่เข้าจ้วยนี่ อาตมาภาพก็ต๋ายเหมือนกั๋นนะ อาตมาภาพก็ต๋ายเหมือนกั๋นนะ อันนี้แล้วก็ถือว่าเป๋นสิ่งตี้อาตมาภาพนั้นเนี่ย พยายามตี้จะผลักดันหื้อพระสงฆ์องค์เณรเนี่ย ได้รู้จักทำก๋านทำงาน ได้รู้จักนั่นรู้จักนี่ เนาะ เพื่อตี้จะจ้วยกั๋น อาตมาภาพบ่สามารถตี้จะทำเรื่องทุกเรื่องให้สำเร็จได้ด้วยตัวเองได้ ต้องอาศัยพระเณรเถรเจ้า ต้องอาศัยศรัทธาญาติโยม ต้องอาศัยพุทธบริษัทตังสี่เข้าจ้วยกั๋น เหมือนเฮาแก๋งนะกะ มันจะลำกับกะปิอี้ มันจะเป๋นไปได้ว่าแม่น้องเรือนทอง มันจะลำกับผงชูรสอี้ มันจะเป๋นไปได้ก่อคุณแม่สุแก้ว คำอ้วนเนาะ มันก็บ่ใจ้ว่าลำกับอย่างนั้นอย่างนี้หรอ ขนาดบางคนเนี่ย ขนาดแก๋งนี่ใส่เกลือแล้วนะ ก็ยังมาเยาะน้ำป๋าแถมหน้อยเนี่ย เขาว่า จะใดใส่เกลือแล้วใส่น้ำป๋าแถม หื้อมันหอมเอ๋เนาะ หื้อมันหอม อย่า เนี่ยมันบ่ใจ้ว่าแล้วก้าสิ่งใดสิ่งนึ่ง คนเฮาก็เหมือนกั๋นเนาะ มันก็บ่ใจ้ว่าเยียะแล้วก้าคนใดคนนึ่งหรอก ฉะนั้นมันต้องมีมิตรคอยจ้วยเหลือ เนี่ย อาตมาภาพมีพระมีเณร มีศรัทธาญาติโยมคอยจ้วยเหลือ เลยทำหื้อทุกสิ่งทุกอย่างมันสำเร็จ แม้จะมีอุปสรรคปัญหาเข้ามา ก็บ่เป๋นหยัง อาตมาภาพถือกำหลวงปู่ทองว่า นิ่งได้ รอได้ เย็นได้ ดีได้เนี่ย หลายๆ คนเนี่ย มาหาอาตมาภาพ ว่า โอ้ ข่าวมันออกอย่างนั้น เรื่องมันมาอย่างนี้ นิ่งได้ รอได้ เย็นได้ ดีได้ ณ บ่าเดี่ยวนี้บ่มีหยังแล้วเหรอ บ่มีหยังแล้ว อย่า เฮาก็สามารถตี้จะเป๋นวิถีแห่งคนตี้เก่ง เพราะว่าเฮามีคนตี้คอยจ้วยเหลือเฮา มีคนตี้คอยอุ้มเฮาอยู่ตลอดเวลา ฉะนั้น เก่งกิจการนักแต่ไร้มิตรก็ผิดวิถี เก่งปรัชญาแต่ไร้ศีลอย่ายินดี เก่งขนาด โอ้ ในเรื่องของสิ่งนั้นสิ่งนี้เก่ง แต่ไร้ศีลหมายความว่าหยัง บ่มีศิลปะในหัวจิตในหัวใจ๋ หันว่าตั๋วเก่าเก่งนะ แล้วไปทับถมเปิ้น หันว่าตั๋วเก่าแป๋งอันนั้นเก่ง เวลาสอนเปิ้น เปิ้นแป๋งได้หน้อยเดียว เปิ้นแป๋งได้บ่ดี เออ มานี่ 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 สอนบ่ฮู้จักจ๋ำ บ่ต้องเอานี่ใส่นี่ เอานี่ใส่นี่ก่ะ ก็ตั๋วชำนาญน่ะ มันก็ฮู้ก่ะ คนตี้เปิ้นก่ำลังเริ่มเนาะ ศรัทธาญาติโยมเนาะ คนตี้เปิ้นก่ำลังเริ่มเนี่ย มันก็ต้องมีก๋านฝึกหัดฝึกปรือกั๋นไป นี่ ปอเฮาว่าใจ๊ศิลปะ อ๋อ มันต้องแก้อย่างนั้น มันต้องปรับอย่างนี้ มันต้องเพิ่มอันนั้น มันต้องสอดอย่างอี้ เนี่ย คนเฮามันก็บ่ใจ้ว่าหลวกกั๋นกู้คนหรอก อาตมาภาพก็บ่ใจ้ว่าหลวกนะ หันหัวงอกนี่บ่ใจ้ว่าหลวกนะ มันฮู้เป๋นบางเรื่อง เรื่องมี 100 เรื่อง อาตมาภาพจะฮู้สัก 20 เรื่องนั้นนะ ตี้เหลือแหม 80 เรื่องบ่ฮู้ เนี่ย บ่ฮู้ ฉะนั้นคนเฮาเนี่ย ถ้าเราไม่รู้ เปิ้นฮ้องว่า ง่าวมาก่อนหลวกจึงเกิดผญา นี่กำบ่าเก่านะ ง่าวมาก่อนหลวก หมายความว่า โง่เนี่ยมันจะมาก่อนฉลาด จึงเกิดผญา จึงจะมีปัญญา แต่ถ้าใครเอาฉลาดนำเนี่ย มันบ่เกิดปัญญา มันจะง่าวคูณสอง คูณสาม คูณสี่ปู้นนะ เพราะว่าหยัง มันบ่มีใผบอกหรอก ถ้าคนหลวกเข้ามาเนี่ย โอ้ สวัสดีครับ ผมจะมาสมัครขับรถครับ โอ้ แล้วไอ้ขับรถเป๋นใด โอ้ บ่มีปัญหาครับ เกียร์ออโต้ เกียร์กระปุก รถใหญ่รถน้อย ผมขับได้หมด รถหัวหน้านี่นะ ปะโต้ ขี้ตี๋นผมนะครับ เนี่ย อย่า เออ แล้วไอ้เข้ากงเข้าหยังแล้ว บ่มีปัญหาครับ คนอย่างผมเข้ากง 120 ผมก็เข้ามาแล้ว อย่า ใผจะไปเอา ศรัทธาญาติโยมตังหลาย เออ เข้ากงเป๋น 120 เนี่ย เป๋นอาตมาภาพก็มานั่งลุ ฉะนั้นเฮาก็เลยบอกว่า อ๋อ ผมขับได้ครับ อีกอะ แต่ว่าผมบ่ขับโวยนะครับเนอะ พอดีผมจะผ่อทุกสิ่งทุกอย่างหื้อมันดีเหียก่อน แล้วผมก้อยๆ ขับไปครับหัวหน้าครับ อย่า ไอ้ขับรถนี้จ้างก่อ อ๋อ ก็ได้อยู่ครับหัวหน้าครับ ขับได้อยู่ครับ แต่อันใดตี้หัวหน้าจะบอกจะสอนผมก็สามารถบอกสอนได้นะครับหัวหน้าครับ ผมพร้อมที่จะพัฒนาความรู้ พร้อมที่จะพัฒนาฝีมือในการขับรถผมครับ อย่า แต่ผมก็ขับได้นะครับหัวหน้าครับ อย่า โอ้ ใผก็ใค่หื้อมันขับกะ บ่ใจ้ว่า โอ้ สบายมากกะ เข้ากง 120 ก็ได้ ก็มาอิ้ง ลงดอยนี่ดับเครื่องลงก็ได้ ก็ไปมีปวกกะ กะเดียวก็รถแอมบูเลนซ์ โฮงยา รถฉุกเฉิน รถวีวอ วูบแวบเข้าเต็มข้างกองอะเนาะ เออ อันนี้ปอฮ้องว่า เฮาต้องมีศิลปะ ศรัทธาญาติโยมต้านตังหลาย เฮาต้องมีศิลปะในก๋านตี้จะแสดงออกซึ่งความฉลาด บ่ใจ้ว่าอวดนะ ก๋านแสดงออกกับอวดนี่มันคนละอย่าง มีศิลปะแสดงออกซึ่งความฉลาด เนี่ย เจ้าจะไปอวดหลวกเหียกู้เรื่องก็เป๋นไปบ่ได้หรอก เป๋นไปบ่ได้ อวดหลวกเหียกู้เรื่องนี่นะ แล้วก็เก่งวจีแต่ไร้หลักจักเสียความ อู้ได้ปากได้ปากม่วนปากเปราะ อู้ได้กู้เรื่อง แต่บ่มีหลักอะ อู้ไปเลย เข้าเลิกเข้าเดิกเข้าป่าเข้าพงไปติ๊กๆ อะ เออ อู้ขึ้นต้นเป๋นมะลิซ้อนน่ะ แตกใบอ่อนเป๋นมะลิลา มันอู้ไปแต่ แล้ว ศรัทธาญาติโยมตังหลาย เก่งวจีนะ อู้ไปเรื่อย แรกๆ ก็น่าสนใจ๋ เอาเข้าๆ น่าเบื่อไปเหีย นี่ มันขายฝัน เพราะว่ามันขายฝัน มีลุงใจ๋กับไอ้แซม ลุงใจ๋เปิ้นจะสมัคร อบต. ไอ้แซมก็บอกว่า ลุงใจ๋ ผมเชียร์ลุงเต็มตี้เน่อ ผมจะปาลุงไปหาเสียงนะ ลุงฝึกกำอู้ไว้เน่อ เอ้า แซม เรื่องกำอู้เจื้อลุงตังหน้า ถ้าลุงได้ฮัลโหลนะแซม เต็มหน้าเวทีเนาะบ่าแซมบ่า โอ้ ตี้เต็มหน้าเวทีนี่คนมาฟังกะ มานะกะแซม ฮัลโหล ฮัลโหล มันก็มาตะหมอกจุ๊ๆ แรกแล้วเนาะแซม โอ้ อี้กะลุงสุดยอด ขนาดจุ๊แรกหมายังมา ก็บ่มีปัญหา ผมเชียร์ลุงเต็มตี้ ลุงใจ๋ไปประกาศหาเสียง เปิ้นก็มีก๋านสอบถามเนาะ อ้าว ลุงใจ๋ ลุงใจ๋มีนโยบายอะหยังพ่องตี้จะมาหาเสียงเนี่ย เอา นโยบายของลุงใจ๋ นั้นก็คือว่า ตี้แล้งฝนจะตก ตี้ตกฝนก็จะผ่องดี โอ้ ลุงสามารถเยียะได้กะ ได้กะ เยียะได้จะมาได้ ฮะ ก็ถ้ามันมืดฝนมาแหมหน้อย ลุงจะเบิกงบประมาณไปซื้อเจื้อข้าวหรอ ลุงเบิกงบประมาณไปซื้อเจื้อข้าวมาเยียะใด ก็เอามามัดก้อนเมฆไว้กะ ฮะ ตี้ใดแล้งลากไปมัดตี้เก๊าไม้ รับรองตกวันค่ำ โอ้ ลุงใจ๋ อันนั้นฝนนะ บ่ใจ้ควาย จะลากไปตกไหนก็ได้ โอ้ย เจื้อลุงเต๊อะนาแซม อ๋อ แป๋ว่าลุงจะซื้อเจื้อข้าวไปมัดก้อนเมฆ ถ้าหากว่าตี้ไหนแล้งจะลากไปมัดแล้วหื้อฝนตกหั้น แน่นอนกะ อ๋อ แล้วนโยบายอย่างอื่นลอ ก็นโยบายอย่างอื่น อันนโยบายอย่างอื่น แซม ก็ลุงจะแป๋งถนนบ่ใจ้กะ ลุงจะแป๋งถนน รับรองจะเป๋นถนนสี่เลน ไปแถวก๋างต้งปังมัง เฮ้ย โอ้ ลุง หมอกก๋างต้งนี่ก็แป๋งหมอกเลนเดียวสองเลนก็ปอละกะ มันจะไปปอหยัง ก็เปื้อเอาควายมาหลายลออย่า เอางัวมานักลออย่า ก็แป๋งสี่เลนไปเลยกะ แล้วลุงจะแป๋งเข้าต้งใผ ก็ต้งลุงเนี่ย โอ้ จะแป๋งเข้าต้งลุงเหรอวะ แล้วนโยบายตี้ลุงจะเอาฝนไปตก เอาไปตกตี้ไหน ก็ตกต้งลุงปอกะ ฮะ รับรอง นกเอี้ยงฮ้องแน่ๆ อ๋อ แป๋งถนนก็เข้าต้งลุง ฝนก็ตกต้งลุง แสดงว่าบัดนี้ลุงเปื้อเอามาลง อบต. เปื้อตั๋วของลุงแม่นก่อ ก็มันหั้นน้อยเนาะ กูจะปันถูกเขาก็ได้เหรอ โอ้ อี้ล้ำเหลือลุงใจ๋ อั้นลุงก็ไปหาเสียงตี้ก๋างต้งลุงเปิ้นเต๊อะเน่อ เอางัวลุงเนี่ยไปก๋าหื้อลุงเน่อ ลุงใจ๋เน่อ แฮ่ งัวมันก๋าได้กะแซม ถ้ามันก๋าได้กูได้เป๋น 100 คะแนนเปิ้นนะบ่า ไปว่าเลยลุง เปิ้นว่าหื้อลุงนะกะ อู้ในมามีหั้นเนี่ยก็ เพราะว่าเก่งวจีแต่ไร้หลักจักเสียความ ฉะนั้นคนเราเนี่ย ศรัทธาญาติโยมตังหลาย ก๋านจะปกครองดีต้องมีธรรมจะสูงศักดิ์ กิจเก่งกิจการงานนักต้องมีมิตรถึงจะถูกวิถี เก่งความรู้เก่งปรัชญาต้องมีศีลถึงจะน่ายินดี เก่งวจีต้องมีหลักจักไม่เสียความ เราต้องเก่งแบบนี้ เราอย่าไปเก่งปกครองแต่ไร้ธรรมมันจะต่ำศักดิ์ เก่งการนักแต่ไร้มิตรมันจะผิดวิถี เก่งความรู้เก่งปรัชญาแต่ไร้ศิลปะมันก็บ่น่ายินดี แต่เก่งวจีซ้ำมาไร้หลัก อันเนี้ยจักเสียความ ฝากศรัทธาญาติโยมต้านตังหลายกั๋นเอาไว้ โอ้ อนุโมทนาคุณโยมลาวัลย์ ธิราวงศ์มาละหั้น วันนี้บ่ได้ทักทายใผ เพราะว่ามาแล้วก็บ้อมบ้อมบ้อม อาตมาภาพก็ลุกหงยามา มาเถิงก็ปั๊บ ฟั่งเปิดคอมเนาะ ฟั่งเปิดคอม เอาหน้าคอมแล้วก็เอามาอ่าน อ่าน อ่านเสร็จแล้วก็มาทำความเข้าใจ๋ แล้วก็มาอู้หื้อศรัทธาญาติโยมตังหลายเนี่ย ปะ บ่มีละ ลุงใจ๋ถ้าจะตกงานกำเนี้ย ว่าหลวงพ่อด็อกเตอร์เฮียนเสียง เฮียนเสียง อย่าเลาะ หยัง โอ้ หลวงพ่อต้านอาจ๋ารย์ ด็อกเตอร์พระมหาธนวุฒิ แต่ว่ามาตกงานก้า มันเมินได้ไปฉาบตางลำปางแหมน้อย อันนี้วัดรัศมีธรรมารามปู้นเน่อ หลวงพ่อเน่อ โห เปิ้นมีบารมีธรรมอันยิ่งใหญ่ ปัดเศษปัดหางกฐิน เอามาตอดเป๋นกฐินตี้วัดโบสถ์ปองเน่อครับ บ่าเดี่ยวนี้ก็ยังยุ้มปุดยุ้มแมนอยู่นะ เออ โอ้ หลวงป้อต้านอาจ๋ารย์ ต้านอาจ๋ารย์พระครูสิทธิ์ วัดฟ้าห้ามลับแดงชัย จากลับแลอุตรดิตถ์นี่ เออ นี่เปิ้นเอา เปิ้นมาตานเตียนวสา ปะโต้ นักหนาป๋าตาน ปอเมาหัว ตี้เมาหัวบ่ใจ้เมาหัวคนนะ เมาหัวทุเรียน ไหว้สาบารมีนะครับเนาะ เอาละ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็อู้มอกปอม่วนปองันเนาะ อาตมาภาพก็มึงมังมึงมังเหมือนกั๋นเนาะ มันหลายเรื่องหลายราว แล้วก็จะต้องมาประชาสัมพันธ์หาเจ้าภาพลูกนิมิต เพราะว่าเนื่องด้วยเศรษฐกิจบ่ปอใค่ดีเนาะ เจ้าภาพลูกนิมิตเปิ้นก็คืนไปสองแก่น ก็จะได้ประกาศหาเจ้าภาพ ใผใค่เป๋นเจ้าภาพลูกนิมิตเน่อ เหลือแถมสองลูกเนาะ เนื่องจากว่าเจ้าภาพเปิ้นประสบปัญหาตางเศรษฐกิจ แต่เปิ้นก็จะมาตานอยู่ แต่เปิ้นบ่สามารถฮับเป๋นแก่นเป๋นลูกได้ ก็สามารถแจ้งปวารณา แจ้งความจำนงได้ ลูกนิมิตตี้จะทำก๋านปิดทองฝังลูกนิมิตนั้น อาตมาภาพจะเอาลูกละหนึ่งเจ้าภาพเท่านั้นเนาะ หนึ่งลูกหนึ่งเจ้าภาพ ก็บ่เอาหลายเจ้าภาพละ ลูกละ 50,000 บาท เนี่ย เหลือแถมสองลูก เพราะว่าเจ้าภาพเปิ้นได้ เอาง่ายๆ ก็คือคืนก๋านปวารณาไว้ ด้วยพิษเศรษฐกิจก็บ่เป๋นหยัง ก็มีปัญหาก็ประกาศประชาสัมพันธ์กั๋นไป แล้วก็จะได้ประกอบพิธีตัดลูกนิมิตเนาะ ในวันตี้ 1 มกราคม เนี่ย อาตมาภาพจะแบ่งเป๋นพิธี บ่หื้อมันเยิ่นเย้อ แล้วก็นักกับระบบพิธีนักล้ำไป ก็จะพยายามแบ่งเป๋นพิธีพิธีไป ต๋อนนี้ก็ประชาสัมพันธ์ว่า ถ้าหากศรัทธาญาติโยมต้านใดเนาะ มีเจตนาอยากจะเป๋นเจ้าภาพลูกนิมิตเนาะ ต๋อนนี้ก็เหลือละ เหลือสองแก่น เนื่องจากเจ้าภาพเปิ้นคืนก๋านปวารณาไปด้วยพิษเศรษฐกิจ ก็สามารถแจ้งปวารณากับอาตมาภาพได้เน่อ สำหรับต้านตี้จะฮับเป๋นเจ้าภาพลูกนิมิตอุโบสถของอาตมาภาพเนาะ เออ บ่ใจ้อุโบสถอาตมาภาพ อุโบสถวัดตี้อาตมาภาพอยู่เนาะ อู้ผิดเนาะ อู้ผิด บ่ใจ้อุโบสถของอาตมาภาพ อุโบสถตี้วัดอาตมาภาพอยู่เนี่ย เมื่อเฮาได้เจ้าภาพอะหยังหมดแล้ว เฮาก็จะกิ๋นตานถวายไว้ในบวรพระพุทธศาสนา เป๋นของพระพุทธศาสนา ถวายองค์คำพระสัมมาสัมพุทธเจ้าปู้นเน่อ ศรัทธาญาติโยม นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากอน ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บานปะกั๋นวันหน้า ก่อนจากลากั๋นไป ก็ขอคนละหนึ่งไลก์ กับคนละหนึ่งแชร์ หื้ออาตมาภาพกำเน่อ ถ้าหากว่าเฮามาจ้วยกั๋นไลก์ มาจ้วยกั๋นแชร์ เฟซบุ๊กนี่มันจะปิดกั้นของอาตมาภาพแถมเมาะ ต๋อนนี้คุณโยมอามกระหน่ำไลก์มาแมะฮากปู้นเน่อ เดี๋ยวนี้นะ เปื้อจ้วยรายก๋านเนาะ จ้วยรายก๋านหื้ออยู่ ถ้าใผกดไลก์ตี้เป๋นฮูปมือเอี้ย ศรัทธาญาติโยมเนาะ กดไลก์เป๋นฮูปมือเอี้ย ส่งมา ถ้าหากว่ายอดไลก์หรือว่ายอดคนแชร์มีบ่หลายเนี่ย เฟซบุ๊กมันจะไปปิดกั้น บ่หื้อรายก๋านนี้เนี่ย ใผอาจจะบ่ได้ฮู้บ่ได้หัน เมื่อว่ารายก๋านนี้ออกมากาเอี้ย ฉะนั้นขอหื้อกดไลก์ส่งหื้ออาตมาภาพเนาะ เปื้อจ้วยรายก๋านหื้อบ่ถูกปิดก๋านมองเห็นเน่อ นี่อนุโมทนาแล้วดอก แม่พิชยา วงศ์พมิตร กระหน่ำไลก์มาแมะฮากเหมือนกั๋นนะ ลอ สู้กับโยมอามฮะ เอาลอ เออ เออ แล้วเฟซนี่ยังดักปิ้งเนี่ย โยมเบญญาภา สิทธิวงศ์ แม่เกสร ปันดอนตอง จ้วยกั๋นกดไลก์แหละ คุณครูชิดชนก หรือว่ากดแล้วมันบ่ขึ้นหา เฟซพระครูวิโรจน์ชยาภรณ์ ด็อกเตอร์เนี่ยเนาะ ส่วนเฟซของธรรมะหนึ่งกำลังใจก็ขนาดเหมือนกั๋นเน่อ ตี้หันนี่แม่พิชยากับโยมอามก่ำลังทำสถิติกั๋นอยู่ กดนี่มันเป๋นรูปหัวใจ๋สีฟ้าเนี่ยเนาะ เฟซบุ๊กมันจะได้มาปิดกั้นรายการอาตมาภาพเนี่ย แม่สุแก้วเนี่ยมาแล้วเนาะ แม่สุแก้วก่ำลังแปะรูปกดไลค์เนาะ แล้วก็มีหลายท่านเนาะ ตี้อาตมาภาพได้ทักทายไป อนุโมทนา อนุโมทนา สาธุ สาธุ 111 บุญรักษา